బాగా ఇంత కష్టపడుతున్నారు కదా, మరి ఇంత తక్కువ వస్తుంది కదా, మీకు సరిపోతాయి? భోజనాలు అది మీరు భోజనం మేము వడుకుతాం. మీకు ఓనర్ ఏం పెట్టరా? ఎక్కడి నుంచి వచ్చారు? చెన్నై నుంచి వచ్చారు. చెన్నై నుంచి వచ్చా. ఇప్పుడు నువ్వు వారానికి ఒకసారి పోయిస్తావా, నెలకు ఒకసారి పోయిస్తావు, ఎట్లా? మీరే ఇక్కడికి వచ్చారా, మీ ఫ్యామిలీ అందరు ఇక్కడ ఉన్నారా? లేదు, మాకు ఆడ పని లేదు కాబట్టి, తమిళనాడులో పని లేదు కాబట్టి ఇక్కడికి వచ్చినాం. తమిళనాడులో పని లేదు, ఇక్కడికి వచ్చినాం. అంటే మీరు ఒక్కళ్ళే వచ్చారా, మీ కుటుంబం అంతా వచ్చారా? మేము ఒకటే వచ్చాము, నెలకు సరిపోతాం పని చేసి. ఇక్కడ నుంచి డబ్బులు తీసుకుపోయి డబ్బులు అకౌంట్లో వేస్తాము. డబ్బులు నెలకు ఒకసారి వాళ్ళు పోయి పిల్లలతోనా భార్యలతో చూసుకొస్తాం. బాగా ఇంత కష్టపడుతున్నారు కదా, మరి ఇంత తక్కువ వస్తుంది కదా, మీకు సరిపోతాయి? సరిపోతుంది సార్, సరిపోతుంది. అది ఆడకు కూడా ఈడ ఎంతో లాభం మాకు. అక్కడ మీద ఇక్కడ అక్కడ కూడా ఈడ లాభం మాకు. ఆడ వచ్చి 3 రూపాయలు 4 రూపాయలు కొడుతున్నాము, ఈడ 6 రూపాయలు కొడుతున్నాము. మంచి రాయి బండలు బాగున్నాయి. మా పక్క వచ్చి బండలు లేవు. అదే కొట్టినామంటే అరెస్ట్ చేస్తారు పోలీసులు. అవు ఇక్కడ ఏమంటారు? అవు ఇక్కడ బతుకోవచ్చు కానీ అక్కడ బతకం కదా. అక్కడ బతకని కాలే కదా, మేము కోటి మంది ఇక్కడ హైదరాబాద్లో ఉన్నాం. ఇప్పుడు మొత్తం మీరు ఎంతమంది ఉంటారు హైదరాబాద్లో? మేము ఇంచుమించు ఉన్నాము, మేము ఒక 50-60 మంది ఉన్నాము. చుట్టుమంది ఇక్కడ విష్ణాపూర్, ఇక్కడ అప్పాల, ఇక్కడ ఉన్నాము. శంషాబాద్, మైనాబాద్ అన్న చుట్టుపక్కల ఇక్కడే బాగా మంచి పని. ఆడలేవు, పనులు లేకపోవడం వల్ల ఇక్కడ వలస వచ్చాము. ఆడ వర్షాలు పడింది, పని లేని కాబట్టి మేము నిండా కష్టాలు ఇబ్బంది పడినాము. ఇక్కడ వచ్చి బాగా పడినాము. ఎక్కడి నుంచి వచ్చారు? చెన్నై నుంచి వచ్చారా? ఎప్పటి నుంచి చేస్తున్నారు ఈ పని? 1 సంవత్సరం. 1 సంవత్సరం నుంచి. అంటే ఇప్పుడు అక్కడ మీకు పనులు లేక ఇక్కడికి వచ్చారు? పని లేదా ఇక్కడే వచ్చి ఇక్కడ పని చేస్తున్నారు. మీరు ఇక్కడ పని చేసిన తర్వాత ఎక్కడ ఉంటారు? ఇక్కడే రూమ్ ఇక్కడ తీసుకుని ఇక్కడే తంగుతాము. 4 సరిపోతాము. అంటే ఈ పని చేసే వాళ్ళు మీకు రూమ్ ఇస్తారా? ఈ సైడ్ పైన రూమ్ ఉన్నాయి. ఇప్పుడు రోజుకి ఎంత వస్తుంది అన్న మీకు పని చేస్తే? 100 రూపాయలు కొడతాము. 600 వస్తుందా? అంటే మీరు ఎంత కొట్టుకుంటే అంతనా? 100 రూపాయలు కొడితే 600, 200 కొడితే 1200. ఒక రోజుకి ఎంత కొట్టగలరు? 15,000 రూపాయలకు సంపర్సం. 1000 రూపాయల వరకు సంపర్సం. ఎక్కడి నుంచి వచ్చారు? చెన్నై నుంచా? చెన్నై నుంచి ఇక్కడ దాకా వచ్చారు. మరి మీకు డబ్బులు సరిపోతున్నాయా? సరిపోతున్నాయా? అక్కడ ఇంత రావా డబ్బులు? అక్కడికి రావా? అంటే మీకు ఈ పని బండలు కొట్టడం తప్పితే ఇంకేదన్నా పని వచ్చా? పంటది బండ్లు ఒకటే వస్తాయి. బండలు ఒకటే వస్తాయి. అంటే మీ జీవితాంతం ఇక బండలు కొట్టుకొని బతకడం? జీవితం అంతా ఇదే. ఎంతమంది మీకు పిల్లలు? 4 పిల్లలు. 4 పిల్లలా? అంటే మీ భార్య పిల్లలు అక్కడే ఉంటారు? చెన్నైలో ఉన్నారు. చెన్నైలో ఉంటారా? అంటే మీరు ఇక్కడ సంపాదించి అక్కడ పోయి అక్కడ ఇస్తారు. మరి ఇక్కడ మీకు ఉండడానికి ఎట్లా? సైడ్ మీద ఉంటాం. సైడ్ మీదే ఉంటారా? అంటే భోజనాలు అది మీరు భోజనం మేము వండుకుంటాం. అంటే మీకు ఓనర్ ఏం పెట్టడా? ఏం పెట్టరు, మేము వండుకుంటాం. మీరే వండుకుంటారు. అంటే మీకు ఈ వండుకోవడం, తినడం, ఈ ఖర్చులన్నీ మిగులుతాయా? మిగులుతాయి. అంటే ఇప్పుడు ఒక రోజుకు మొత్తం మీద ఎంత మిగులుతాయి? ఒక రోజుగా కొడితే 600-700 కొడతాం. పని చేస్తాం. 600-700 కొడతారా? అంటే ఇప్పుడు ఖర్చులు పోను ఒక 500 మిగులుతాయి. 500 మిగులుతాయి. ఇప్పుడు చెన్నై బాగుందా, హైదరాబాద్ బాగుందా? హైదరాబాద్ బాగుంది. చెన్నై కానీ అంతా హైదరాబాద్ బాగుంది, కానీ అక్కడ వరిమానం లేదు, ఇక్కడ వరిమానం ఉంది. తమ్ముడు నీ పేరు? ప్రభు. ఎక్కడి నుంచి వచ్చారు? శాతనగర్ నుంచి. హైదరాబాద్ అని మీది? కాదు, శాతనగర్. నువ్వు తెలుగేనా? ఇక్కడే పుట్టావా? లేదు, తమిళనాడులో పుట్టా. తమిళనాడులో పుట్టావా? అంటే ఇక్కడికి వచ్చి ఎన్ని సంవత్సరాలు అవుతుంది? 10 సంవత్సరాలు అవుతుందా? 10 సంవత్సరాల నుంచి రాళ్ళు కొట్టుడేనా? లేదు, 7 సంవత్సరాల నుంచి కొడుతున్నా. 7 సంవత్సరాల నుంచి. అంటే ఇప్పుడు ఈ రోజుకు నీకు ఎంత వస్తాయి? రోజుకు 700-600 వస్తుంది. 700-600 వస్తుందా? అంటే సరిపోతాయి ఈ డబ్బులు? మరి ఏం చేయాలి, ఇదే పని కదా, అలవాటే. వేరే పని రాదు కదా. వేరే పని రాదు. ఇప్పుడు మీ అమ్మ మీ నాన్న ఏం చేస్తారు? వాళ్ళు రాయి కొడతారు. మా నాయన, మా తమ్ముడు. అన్న మీ పేరు? నా పేరు వేణు. ఎక్కడి నుంచి వచ్చారు? ఫిలిం నగర్. తెలుగా మీరు? తెలుగే. ఇక్కడేనా? ఇక్కడే. అంటే ఇప్పుడు ఈ బండలు కొట్టడం వల్ల రోజుకు మీకు ఎంత కూలి వస్తుంది? ఒక 600-700 వస్తుంది. అట్లా 600-700 వస్తుందా? ఇప్పుడు ఈ 600-700 సరిపోద్దా? సరిపోదా? మరి ఎంత వస్తే సరిపోద్ది అనుకుంటున్నాను? సరిపోదంటే మన పని ఇంతే కదా. మనం చేసే పని ఇదే, ఇంకే పని చేస్తాం. ఎక్కువ ఉంటే రేటు పెంచితే బాగుంటుంది, కానీ రేటు పెంచలేదు కదా. అసలు ఇప్పుడు ఇచ్చే రేట్ ఎంత? ఇచ్చే రేటు తక్కువ ఉంది మార్కెట్లో. 8 రూపాయలు నడుస్తుంది. 8 రూపాయలు నడుస్తుంది. మీకు ఎంత ఇస్తున్నారు?
మాకు 7 రూపాయలు ఇస్తారు. 7 రూపాయలు ఇస్తారు. ఎందుకు మరి ₹1 తక్కువైంది? తక్కువ అంటే ఇప్పుడు పని చేస్తాం కదా, వాళ్ళకి ఇవ్వాలి మన సైట్లకు. సైట్ వాళ్ళకి సైట్ వాళ్ళకి ఇవ్వడం కోసం మీకు తగ్గిస్తున్నాను. తగ్గించినట్టే కాదు, ముందు మేస్త్రి ఉంటారు కదా, వాళ్ళకి మనం ఇవ్వాలి కదా, పని చేపిస్తారు కదా, రాయిపోయినా పోకపోయినా వాళ్ళు ఇస్తారు పైసలు మనకు. అట్లా. అన్న మీ పేరు? నా పేరు ముత్తు. ముత్తు. ఎక్కడి నుంచి వచ్చారు? చెన్నై నుంచి వచ్చాను. చెన్నై నుంచి వచ్చారా? ఎందుకు అక్కడ ఈ పని ఉండదా? అక్కడ పనులు లేవా? ఇక్కడే పని ఉందా? ఇక్కడ పని ఉంది. మరి పర్వాలేదా? ఈరోజు డబ్బులు బాగా వస్తున్నాయి? డబ్బులు వస్తున్నాయి. మీ కుటుంబం అంతా ఇక్కడేనా లేకపోతే అక్కడ? చెన్నైలేనా? నువ్వు ఒక్కడేనా ఇక్కడ? ఒక్కడే. ఎంతమంది పిల్లలు నీకు? నాకు ముగ్గురా? వాళ్ళు ఏం చేస్తారు? చదువుతున్నారు. అంటే నువ్వు ఇక్కడ పని చేసి వాళ్ళని అక్కడ చదివిస్తున్నావు. అంటే ఇప్పుడు నువ్వు వారానికి ఒకసారి పోయిస్తావా, నెలకు ఒకసారి పోయిస్తావు? ఎట్లా? నెలకు ఒకసారి పోతా. ఇప్పుడు నీకు రోజుకి ఎంత వస్తుంది ఇక్కడ? 1000 రూపాయలు వస్తుంది. 1000 రూపాయలు వస్తుందా? అంటే ఇప్పుడు మరి నీకు ఉండడం ఇదంతా ఎట్లా? ఇక్కడ పని చేస్తావు, ఎక్కడ ఉంటావు? ఉంటాం. ఇక్కడే ఉంటారా? దానికి రెంట్ గింటు కిరాయి ఏమి ఉండదుగా? కిరాయి ఏం లేదు. అన్నం మీరే వండుకోవాలి. మీరే వండుకోవాలి. సరిపోతున్నాయి మరి డబ్బులు? సరిపోతుందా? మీకు ఈ పని తప్పితే ఇంకేం పని రాదా? రాదు. ఇదే పని. ఇప్పుడు అమ్మాయిలు ఎటువంటి జాగ్రత్త తీసుకోవాలి? ఇప్పుడు దేశంలో చాలా రేప్ కేసులు పెండింగ్ ఉన్నాయి, మీరేమంటారు? Please subscribe to Socialpost TV. Please subscribe to Socialpost. Please subscribe to Socialpost. Subscribe to Socialpost. Please subscribe to Socialpost TV.